అందరికీ నమస్కారం. నేను మీ రవితేజ. మీరు చూస్తూ ఉన్నారు సిటీ డ్రైవ్ వరల్డ్. డియర్ ఫ్రెండ్స్, ఇయర్ ఎండ్ వచ్చిందంటేనే ఏ కార్ కంపెనీ ఎంత డిస్కౌంట్ ఇస్తోంది, ఏ కార్‌కి ఎంత డిస్కౌంట్ వస్తుంది, ఏ వేరియంట్‌కి ఎంత డిస్కౌంట్ వస్తుందని చెప్పేసి ఖచ్చితంగా అందరూ వెయిట్ చేస్తూ ఉంటారు. అండ్ ఇయర్ ఎండ్ వచ్చింది కదా! నవంబర్, డిసెంబర్ మంత్‌లో మనం పర్చేస్ చేస్తే బెస్ట్ వాల్యూ అని చెప్పేసి మన కార్‌కి వస్తుందని చెప్పేసి కూడా చాలామంది ఆలోచిస్తూ ఉంటారు. అండ్ నేను ప్రీవియస్‌గా 2023లో ఎవరైనా కార్లు పర్చేస్ చేయాలనుకుంటున్నట్లయితే గనక దానికి సంబంధించిన ఫుల్ క్లారిటీ అని చెప్పేసి ఇచ్చాను. అండ్ ఏ వెహికల్స్ రాబోతున్నాయో దాని గురించి కూడా మీకు ఒక క్లారిటీ ఇచ్చాను. ఆ వీడియోస్ కనుక మీరు మిస్ అయినట్లయితే కింద డిస్క్రిప్షన్‌లో ప్రొవైడ్ చేస్తున్నాను వాటికి సంబంధించిన లింక్ అని చెప్పేసి మీరు ఒకసారి అయితే చెక్ చేయండి. అండ్ ఈ రోజుటి వీడియోలో 2022 నవంబర్ అండ్ డిసెంబర్‌లో ఏ కార్ కంపెనీ ఏ కార్‌కి ఎంత డిస్కౌంట్ ఇస్తోంది ఏంటి అన్న దాని గురించి అయితే మీకు ఒక ఫుల్ క్లారిటీ ఇవ్వాలని చెప్పేసి అయితే అనుకుంటూ ఉన్నాను ఫ్రెండ్స్. ఇక్కడ ఒక విషయం మనం నోటీస్ చేసినట్టయితే గనక డిస్కౌంట్స్ అన్నది ఇట్స్ డిపెండ్స్ అపాన్ డీలర్ టు డీలర్. అండ్ ఇక్కడ మనకు కంపెనీ డిస్కౌంట్స్ అని చెప్పేసి కొన్ని కంపెనీస్ ప్రొవైడ్ చేస్తున్నట్లయితే గనక అండ్ ఇయర్ ఎండ్ కదా వచ్చిన స్టాక్ మొత్తాన్ని ఈ ఇయర్ ఎండ్ లోపు మొత్తం క్లియర్ చేసుకోవాలని చెప్పేసి చాలామంది డీలర్స్ కూడా డీలర్ డిస్కౌంట్స్ కూడా ఇస్తూ ఉంటారు. ఈ విషయాన్ని అయితే మీరు నోటీస్‌లో ఉంచుకోండి. ఇప్పుడు నేను ఏదైతే డిస్కౌంట్స్ చెప్పబోతున్నానో ఇట్స్ డిపెండ్స్ అపాన్ యువర్ నియర్ బై డీలర్. చాలా ముందుగా స్కోడా అండ్ ఫోక్స్ వ్యాగన్, స్కోడా కుషక్ అండ్ ఫోక్స్ వ్యాగన్ టైగూన్, ఇవి రెండు కూడా ది బెస్ట్ బిల్ట్ క్వాలిటీ అండ్ 5 స్టార్ రేటెడ్ కార్స్ అండ్ బెస్ట్ రిలయబిలిటీ అండ్ బెస్ట్ డ్రైవింగ్ డైనమిక్స్ అండ్ కంఫర్ట్ అండ్ కన్వీనియన్స్ 1.5 లీటర్ టీఎస్ఐ ఇంజన్ అండ్ బెస్ట్ బ్రేకింగ్ వాట్ నాట్ ఆన్ దట్ సెగ్మెంట్ ది బెస్ట్ కార్స్ అని చెప్పేసి అయితే చెప్పుకోవచ్చు. ప్రస్తుతం ఈ 2 కార్ల పైన మీకు నియర్ బై ఉన్న డీలర్స్‌ని ఒకసారి అయితే మీరు అప్రోచ్ అవ్వండి. ఇక్కడ ఒకటేంటి అంటే ఇయర్ ఎండ్ వచ్చిందంటే మాత్రం మన నోటికి కొంచెం పని చెప్పాలి. మనం నెగోషియేట్ ఖచ్చితంగా చేయాల్సి ఉంటుంది. నెగోషియేట్ చేయకుండా ఓకే. ఒక కోట్ ఇచ్చేసారా, కోట్ తీసుకున్నామా, వచ్చేసామా, దానికి సంబంధించి పే చేసేసామా అన్నట్టు కాకుండా ఇంకా ఏమైనా డిస్కౌంట్స్ వస్తాయా? ఇంకా ఏమైనా డిస్కౌంట్స్ వస్తాయా? అన్న విషయాన్ని అయితే మీరు ఖచ్చితంగా అడగాల్సి ఉంటుంది మీ డీలర్‌ని. ఇక్కడ మనం చూసినట్టయితే గనక ఆల్‌మోస్ట్ 24,000-25,000 వరకు కూడా హెచ్‌డీఎఫ్‌సీ కార్డ్ డిస్కౌంట్ కూడా మనకి వీరు ఆఫర్ చేయడం అని చెప్పేసి జరుగుతోంది. అండ్ ఎక్స్చేంజ్ డిస్కౌంట్ అవ్వచ్చు, లేకపోతే ఇన్స్యూరెన్స్ పైన డిస్కౌంట్ అవ్వచ్చు. ఓవరాల్‌గా ఈ స్కోడా కుషక్ అండ్ టైగూన్ పైన 1,00,000-1,50,000 వరకు అయితే మీరు ఈజీగా టీఎస్ఐ 1.5 లీటర్ ఇంజిన్ పైన అయితే మీరు పొందవచ్చు ఫ్రెండ్స్. ఇక మనం నెక్స్ట్ చూసినట్టయితే గనక ఇదే స్కోడాలో స్లావియా అండ్ ఫోక్స్ వ్యాగన్‌లో చూసినట్టయితే గనక వర్చ్యూస్, వీటిపైన మినిమమ్ 35,000-45,000 రూపీస్ వరకైతే ఈజీగా మనం డీలర్ నుంచి డిస్కౌంట్స్ అని చెప్పేసి తీసుకోవచ్చు. అండ్ నెక్స్ట్ చూసినట్టయితే గనక మహేంద్ర. మహేంద్ర స్కార్పియో పైన ఆల్మోస్ట్ 2,00,000 డిస్కౌంట్ ఇస్తోందండి. ఏంటి స్కార్పియో ఎన్ పైన అని చెప్పేసి మీరు అనుకుంటున్నారా ఏంటి? అలా అనుకున్నారంటే మాత్రం తప్పులో మీరు కాలేసినట్టే. స్కార్పియో ప్రీ ఫేస్ లిఫ్ట్ వెర్షన్ ఏదైతే ఉందో, ఆ స్కార్పియో పైన ఉన్న స్టాక్‌ని క్లియర్ చేసుకోవడానికి మహేంద్ర తరపు నుంచి ఆల్మోస్ట్ 2,00,000 వరకు కూడా మనకు డిస్కౌంట్ అని చెప్పేసి వస్తుంది. ఒకసారి మీ నియర్ బై డీలర్‌ని కూడా ఒకసారి అప్రోచ్ అవ్వండి. ఇక్కడ ఆల్మోస్ట్ మనం చూసినట్టయితే గనక 1,00,000 నుంచి 1,25,000 క్యాష్ డిస్కౌంట్స్ అని చెప్పేసేసి మనం చూసినట్టయితే గనక దెన్ రిమైనింగ్ ఎక్స్చేంజ్ అవ్వచ్చు, లేకపోతే రిమైనింగ్ ఇన్స్యూరెన్స్ అవ్వచ్చు. వీటిపైన మనకు రిమైనింగ్ డిస్కౌంట్ అని చెప్పేసి అయితే మనం ఈజీగా పొందవచ్చు. అండ్ నెక్స్ట్ చూసినట్టయితే గనక హోండా తరపు నుంచి హోండా సిటీ 5థ్ జనరేషన్ అండ్ హోండా డబ్ల్యూఆర్‌వి, ఈ రెండింటి పైన కూడా హోండా మనకు క్యాష్ డిస్కౌంట్స్ అని చెప్పేసి ఇవ్వబోతోంది. ఎందుకు అంటే 2023లో ఈ 2 కార్స్‌ని డిస్కంటిన్యూ చేయబోతోంది కాబట్టి, ప్రస్తుతం ఉన్న స్టాక్‌ని కంప్లీట్ చేసుకోవాలి కాబట్టి, మనకు ఈ డిస్కౌంట్స్ అని చెప్పేసి ఇస్తోంది. ఇదే మనకు బెస్ట్ ఛాన్స్ అండి. ఇక్కడ మీరు హోండా సిటీ పైన మినిమమ్ 59,000-60,000 రూపీస్ వరకైతే డిస్కౌంట్ అని చెప్పేసి పొందవచ్చు. అదే డబ్ల్యూఆర్‌వి పైన అయితే 60,000-63,000 రూపీస్ వరకైతే మీరు డిస్కౌంట్ అని చెప్పేసి పొందవచ్చు. ఇది ఓన్లీ క్యాష్ డిస్కౌంట్ చెప్పట్లేదు. క్యాష్ డిస్కౌంట్‌తో పాటు కూడా అది ఎక్స్చేంజ్ బోనస్ అవ్వచ్చు, లేకపోతే ఇన్స్యూరెన్స్ పైన డిస్కౌంట్ అవ్వచ్చు. ఈ విధంగా మీకు డిపెండ్ అయి ఉంటుందని చెప్పేసి మాత్రం మీరు నోటీస్ చేయండి. ఇక మారుతి కంపెనీ నుంచి మనం చూసినట్టయితే ఆల్టో K10 పైన ఈజీ టు ఈజీగా మీరు 50,000, అదేవిధంగా ఎస్ప్రెసో పైన 50,000 అండ్ ఇగ్నిస్ పైన 55,000 రూపీస్ అయితే మీరు డిస్కౌంట్ అని చెప్పేసి ఈజీగా పొందవచ్చు. అండ్ నెక్స్ట్ ప్రీమియం కార్ జీప్ కంపాస్ చూసినట్టయితే గనక అండ్ సెప్టెంబర్‌లో
ప్రైస్ అని చెప్పేసి హైక్ చేసేసారు. అండ్ అదే విధంగా ఈ నవంబర్‌లో గూడా ప్రైస్ హైక్ చేశారు. వీళ్ళు డిస్కౌంట్ ఇచ్చినా గూడా మనకు లాభం ఏముంటుంది చెప్పండి? సరే ఇప్పుడు దానికి ఆ కార్‌ని పర్చేస్ చేయాలన్నా కూడా చాలామందైతే ఆలోచిస్తూ ఉన్నారు. ఈ జీప్ కంపాస్ పైన కూడా ఈజీగా 1,00,000 రూపీస్ వరకైతే మనకు ప్రెజెంట్ డిస్కౌంట్ అని చెప్పేసి నడుస్తుంది. ఒకసారి మీ నియర్ బై ఉన్న డీలర్‌ని అయితే ఒకసారి అప్రోచ్ అయ్యి, అందులో ఏమైనా డీల్ అంటే ఇయర్ ఎండ్ డిస్కౌంట్స్ ఏమైనా నడుస్తున్నాయా? లేకపోతే డీలర్‌షిప్ నుంచి ఏమైనా డిస్కౌంట్స్ నడుస్తున్నాయా ఏంటని చెప్పేసి అయితే ఖచ్చితంగా అడిగి మరీ పర్చేస్ చేయండి. ఇక టాటా తరపు నుంచి మనం చూసినట్టయితే గనక హ్యారియర్ అండ్ టాటా సఫారీ. ఈ 2 కార్ల పైన డీలర్ డిస్కౌంట్ లేకపోతే ఇన్స్యూరెన్స్ డిస్కౌంట్ అవ్వచ్చు, లేకపోతే కార్పొరేట్ డిస్కౌంట్ అవ్వచ్చు. ఆల్‌మోస్ట్ మీరు 75 నుంచి 1,00,000 వరకు అయితే మీరు సేవ్ చేసుకోవచ్చు ఈ డిస్కౌంట్స్ రూపాన. ఇవి 2 కార్లు గనుక మీరు పర్చేస్ చేస్తున్నట్లయితే ఖచ్చితంగా మీ డీలర్‌ని ఒకసారి అడగండి. వీటిపైన ప్రెజెంట్ ఏమైనా ఆఫర్స్ నడుస్తున్నాయా అని చెప్పేసేసి. ఎవ్వరు కూడా మీరు అడగందే డీలర్స్ ఎవ్వరు కూడా ఆఫర్స్ ఉన్నాయని చెప్పేసి అయితే చెప్పరు. ఎందుకు అంటే కొన్ని కార్ కంపెనీలు ప్రెజెంట్ ఎక్కువ డిమాండ్ అని చెప్పేసి ఉన్నాయి. ఇప్పుడు మీరు బుక్ చేసినట్టయితే అది 3 మంత్స్‌కి వస్తుందో తెలీదు. లేకపోతే 4 మంత్స్‌కి వస్తుందో తెలీదు. అలాంటి సందర్భాల్లో డిస్కౌంట్స్ గురించి ఎక్కువ ఫోకస్ చేయరు కాబట్టి మీరే ప్రెస్ చేసి మరి అడగండి. ఒక షోరూమ్ కాకపోతే 2, 3 షోరూమ్స్‌కి కాల్ చేసి వారి దగ్గర నుంచి కొటేషన్ అని చెప్పేసి తీసుకొని తరపు నుంచి ఆవేశపడిపోయి ఒకే షోరూమ్‌లో వెళ్ళిపోయి ఇమ్మీడియేట్‌గా తీసుకునే ప్రయత్నం మాత్రం చేయకండి. అండ్ హ్యుండై నుంచి మనం చూసినట్లయితే గనక ఆల్కజర్. ఆల్కజర్ తరపున మనకు ఎటువంటి అఫీషియల్ డిస్కౌంట్స్ అని చెప్పేసి నడవట్లేదు గానీ, మీరు డీలర్ తరపు నుంచి ఈజీగా 60,000 రూపీస్ వరకైతే మీరు డిస్కౌంట్ అని చెప్పేసి పొందవచ్చు. గ్రాండ్ ఐటెన్ సీఎన్‌జీ వెహికల్ అవ్వచ్చు, లేకపోతే ఆరా అవ్వచ్చు. ఈ వెహికల్స్ పైన మినిమమ్ 50,000 రూపీస్ వరకైతే మీరు డిస్కౌంట్ అని చెప్పేసి డీలర్ దగ్గర నుంచి మీరు ఎక్స్‌పెక్ట్ చేయవచ్చు. టాటా మోటార్‌లో వస్తున్న సీఎన్‌జీ వెహికల్స్ పైన కూడా మీరైతే ఖచ్చితంగా డిస్కౌంట్ అని చెప్పేసి ఎక్స్‌పెక్ట్ చేయవచ్చు ఫ్రెండ్స్. సో, మీరు ఈ ఇయర్ ఎండ్‌లో ఏ వెహికల్స్‌ని పర్చేస్ చేస్తున్నారు? అన్నది మాత్రం కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. అండ్ మీరు నెక్స్ట్ ఇయర్‌లో కార్లు పర్చేస్ చేయాలి అని అనుకుంటున్నట్లయితే గనక ఖచ్చితంగా ప్రైస్ అన్నది చాలా వరకు హైక్ అవుతుంది. దానికి గల రీజన్స్ ఏంటి అంటే నెక్స్ట్ 2023 ఏప్రిల్ నుంచి మనకు ఫ్లెక్స్ ఇంజిన్స్ రావాల్సుంటుంది. BS6 ఫేజ్ 2 అని చెప్పేసి రావాల్సుంటుంది. BS4 నుంచి BS6కి అప్‌గ్రేడ్ చేసేప్పుడు 1,00,000 నుంచి 1,50,000 వరకు కూడా ప్రైస్ అనేది హైక్ అయిపోయింది. ఇప్పుడు BS6 నుంచి BS6 ఫేజ్ 2కి కన్వర్ట్ చేయడానికి ఇక్కడ కూడా ఆల్మోస్ట్ మనకు 50,000-60,000 రూపీస్ ప్రైస్ హైక్ అయ్యే ఛాన్సెస్ ఉన్నాయి. అండ్ ప్రతి ఒక్క వెహికల్‌లో కూడా 6 ఎయిర్ బ్యాగ్స్ అనేది మ్యాండేటరీ చేశారు కాబట్టి దీనికి సంబంధించిన ప్రైస్ కూడా మనకు హైక్ అయ్యే ఛాన్సెస్ అని చెప్పేసి ఉన్నాయి కాబట్టి 1,00,000 నుంచి 1,50,000 వరకు ప్రైస్ హైక్ అయ్యే ఛాన్సెస్ ఉన్నాయి కాబట్టి మీరు 2023లో ఓకే. నాకు అన్ని ఫీచర్స్‌తో పాటు నేను 2023లోనే కొనుక్కుంటాను అని అనుకుంటున్నట్లయితే గనక గో ఫర్ 2023. లేదు నాకు బెస్ట్ డిస్కౌంట్స్ వస్తున్నాయి గదా! ఇప్పుడే నేను పర్చేస్ చేస్తాను అని అనుకుంటున్నవారు కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. మీరు 2022 ఇయర్ ఎండ్‌లో పర్చేస్ చేస్తారా? 2023 బెస్ట్ ఫీచర్స్‌తో పాటు మీరు ఆ కార్స్‌ని పర్చేస్ చేస్తారా? అన్న విషయం గురించొచ్చేసి కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. అండ్ మీరు మన ఛానెల్‌ని ఎక్కడి నుంచి వాచ్ చేస్తున్నారు? మీ పేరేంటి? మీరు యూజ్ చేస్తున్న కార్ ఏంటి? అన్న దాని గురించి మాత్రం కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. మీకు ఇంకా ఎటువంటి క్వైరీ ఉన్నా ఆటోమొబైల్ రిలేటెడ్ కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. మీరు నాతో పర్సనల్‌గా మాట్లాడాలి, కాల్ కన్సల్టెన్సీ తీసుకోవాలి అనుకుంటున్నట్లయితే గనక ఇక్కడ స్క్రీన్ పైన ఒక నంబర్ అయితే నేను డిస్‌ప్లే చేస్తున్నాను. ఈ నంబర్‌కి మీరు వాట్సాప్‌లో అప్రోచ్ అయినట్టయితే గనక కాల్ కన్సల్టీకి సంబంధించిన డీటెయిల్స్ అని చెప్పేసి మా టీమ్ అన్నది మీకు షేర్ చేస్తుంది ఫ్రెండ్స్. రైట్ ఫ్రెండ్స్ ఇది ఇవాల్టి వీడియోలో 2022 ఇయర్ ఎండ్ డిస్కౌంట్స్ అని చెప్పేసి ఏ బ్రాండ్స్ ఏ కార్ల పైన ఎంత ఇస్తున్నాయి ఏంటి అనే దాని గురించి మీకు ఒక క్లారిటీ వచ్చిందని చెప్పేసి అయితే నేను అనుకుంటూ ఉన్నా. అండ్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. చాలామంది వీడియో చూస్తున్నారు కానీ లైక్ చేయట్లేదు. ప్లీజ్ లైక్ చేయండి. అండ్ చాలామంది మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోకుండా ఆల్మోస్ట్ 60% పీపుల్ సబ్స్క్రైబ్ చేసుకోకుండా జస్ట్ వాచ్ చేస్తున్నారు. తర్వాత నోటిఫికేషన్స్ వస్తుంటే చూస్తున్నారు తప్ప నుంచి చాలామంది సబ్స్క్రైబ్ చేసుకోవట్లేదు. దయచేసి సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా బెల్ నోటిఫికేషన్ ఐకాన్‌ని ట్యాప్ చేయడం ద్వారా నాకు కొంచెం బూస్టింగ్‌గా ఉంటుంది. ఇలాంటి వీడియోస్ చేయడానికి కూడా నాకు కొంచెం జోష్ అని చెప్పేసి వస్తుంది. థాంక్స్ ఫర్ వాచింగ్. బై బై. సీట్ బెల్ట్ ధరించండి, హెల్మెట్ ధరించండి, సురక్షితంగా ప్రయాణించండి. అంబులెన్స్‌కి దారి ఇవ్వడం మాత్రం మర్చిపోవద్దు. ప్లీజ్ డోంట్ డ్రంక్ అండ్ డ్రైవ్. బోలో భారత్ మాతాకి జై.